지프 랭글러 JL 2020년식 루비콘 차량의 사용거리 무제한 스마트폰 시동 경보기 매직카 모바일 장착입니다. 도어 잠김, 도어 열림, 스타트. 열 5초 시동 유지 시간 10분 설정했습니다. 시동 오프. 차량의 현재 위치와 이동 경로를 파악할 수 있는 GPS 모드가 지원됩니다. 매직카 전용 수입자 전용 경보기 D3 제품은 순정 리모컨으로도 원격 시동이 가능합니다. 도어가 잠긴 상태에서 락 버튼을 3회 눌러줍니다. 시동 오프도 마찬가지로 3회 눌러줍니다. 지프 랭글러 JL 2020년식 루비콘 차량의 수입차 전용 원격 시동 경보기 D3와 프리미엄 모바일 설치 작업이었습니다.